พระราชานั้นสั่ง ส่งนักเลงมาดู ส่งนักเลงมาผู้นึ่ง หื้อไปคบจู้กับภรรยาของอำมาตย์ ทำหื้อมนต์เสริมทั้งหมดนะ พระราชาจึงได้รับชัยชนะในที่สุดเนี่ย ในกาลต่อมาอำมาตย์นั้นก็คือพระภิกษุตี้ยังหวงภรรยาเก่า ส่วนว่าพระเจ้าพรหมทัต ส่วนว่าพระเจ้าปาราณสีก็คือองค์พระตถาคต ข้อคิดเตือนใจ๋วันนี้เปิ้นก็บอกว่า 3 วันจากนารีเป็นอื่น 3 วันจากนารีเป็นอื่น เนี่ย เจ้ามันได้เรียบตัวนี้นี่ อันพีกะ ตี้อันตุ๊ลุงเรียบไว้นะ แมงตัวนั้นน่ะ มันเยียะบุญเขาในหูดังกูอะ อนัพพิรตชาดกนี่ ก๋านป่อยวางเน่อ ศรัทธาเน่อ ก๋านป่อยวางนี่เป๋นจาใด ก็อันนี้แถมเรื่องนึ่ง ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนหื้อแม่ญิงสาวผู้นึ่งนะ ฮู้จักป่อยวาง ความว่าในอดีตชาตินั้น พระตถาคตของเฮานี่เสวยพระชาติเป๋นทิสาปราโมทย์ ทิสาปราโมกข์ ก็คือเป๋นครูสอนหยังต่างๆ ศิลปศาสตร์ต่างๆ เอกะเนาะ มีลูกศิษย์จ๋ำนวน 500 คน นี่ ในครั้งนั้นก็มีมนุษย์ผู้นึ่งเนาะ มีสีหน้าโกรธแค้น หน้าบึ้งตึงเนาะ หน้าผ่ออย่างโง่โศก ทิสาปราโมกข์ก็จึงเรียกมา เรียกตั๋วเข้ามาสอบถามเรื่องราว ก็ได้ความว่าพราหมณ์ผู้นี้โกรธเคืองภรรยาตี้อู้มุสา แล้วก็เป๋นคนทุศีลตวยนะ ทิสาปราโมกข์ก็จึงสอนหื้อฮู้จักป่อยวางเน่อ ฮู้จักป่อยวาง ครั้นพราหมณ์นั้นก็ทำต๋าม ก็ฮู้สึกว่าสบายใจ๋ขึ้นมาว่า ป่อยวางเต๊อะ มันจะหยังได้เกิดก็ปล่อยมันเกิดเต๊อะกะ หลังจากนั้นก็ภรรยาก็หันว่า เอ๊ะ พราหมณ์นี่ผิดปกติเน่อนะ กูเตอจะมักหุนหันพลันแล่น มักโกรธโมโหโตโสเอกะ กำนี้ขึ้นสงบเสงี่ยมบ่วู่วามเนี่ย เหมือนสมัยเมื่อก่อนนี่นะ นางก็จึงสอบถามสาเหตุตี้สามีทำไมถึงเป๋นคนเยือกเย็นอย่างอี้ มีน้ำโห มีอันใจ๋หินใจ๋ป๊อดเอกะนะ ทำหื้อเรื่องราวตี้เกิดขึ้นทั้งหมดเนี่ยหมดไป เป๋นคนตี้ว่าเยือกเย็นไปนะ นางก็ฮู้ความฮู้เรื่องว่า เออ สามีของเปิ้นเนี่ยไปคล้ายๆ กับปฏิบัติธรรมอะนะ เจอฟังทิสาปราโมกข์มาปฏิบัติอย่างอี้กะ คือตอบบ่ตรงหยังสักอย่างอะ ดักไว้นะ คือความสงบสยบความเคลื่อนไหว นางก็เกิดความละอายว่า ฮู้เรื่องราวเกิดความละอายไปหมด เลยบ่กล้ามุสา บ่กล้าทุศีลต่อไป ก็เลยเป๋นศรีภรรยาตี้ดีของสามีกั๋นต่อไป จบนะศรัทธา ในกาลต่อมาสามีภรรยาคู่นั้นก็คือสามีภรรยาในครั้งนี้ ส่วนผู้ตี้เป๋นอาจ๋ารย์ทิสาปราโมกข์นั้นก็คือเราตถาคตนั่นเองเนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้มีปัญญาย่อมรู้จักข่มอารมณ์ นี่ศรัทธานะ ข่มจิตข่มใจ๋ ข่มอารมณ์นะ อารมณ์มันมากระทบ อิฏฐารมณ์ อนิฏฐารมณ์ไหมกะ ตี้อารมณ์ตี้สอบมาสอบ มันจะมีหั้นหมดอะ ศรัทธาญาติโยม ยิ่งใผตี้เป๋นอัน เป๋นผู้นำก้าเนี่ย เป๋นผู้นำ เป๋นป้อหลวงก็ดี เป๋นตุ๊หลวงก็ดีนะ มันมรสุมหยังมาหั้นหมดอะ ศรัทธาญาติโยมตังหลายนะ เป๋นตุ๊หลวงนี่ซ้ำฮ้ายนี่ ศรัทธา อันใดดีบ่ได้ดีมีในหั้นหมดนะ บ่ว่าจะเป๋นหยัง แต่ฮับผิดชอบตั้งแต่น้ำป๋าเนาะ เปิ้นเล่งเพลงกั๋นนะ แม่ญิงคนนึ่งก้านเข้ามาถาม ตุ๊ลุง น้ำป๋ามีเออวะ ได้ฮับผิดชอบเอาน้ำป๋าวะ มันได้จ๋างแก๋งอะเนาะ แก๋งบ่ได้จ๋าง เออ แม่น เป๋นว่าตุ๊หลวง เป๋นว่าตุ๊กหลวงนำเดี๋ยวนี้เนาะ มรสุมหยังเข้ามาหมดอะ อย่างป้อหลวงก็เหมือนกั๋นอะ นะ ต้องไประงับก๋านเปิ้นผิดพ้องหมองใจ๋จาวบ้านจาวจอง เป๋นก๋านตี้ว่าไปเคลียร์ปัญหาเนาะ เออ จบหื้อตี้ป้อหลวงเน่อเน่อ สูเขาใค่ขึ้นโรงขึ้นศาลก้า จะเสียเงินเสียทองนะ เอ้ยเนาะ ใค่ขึ้นโรงพักเน่อ เปิ้นปรับเปิ้นไหมอะ แล้วหื้อตี้เฮือนป้อหลวงเนี่ย เอ้ยนะ ป้อหลวงเป๋นผู้ตี้ไก่เกลี่ยเนาะ อย่างเมื่อก่อนก็อากาศดา เป๋นตุ๊เป๋นเจ้าก่อนนี่ โอ้ ก่อนนี่ อย่ามาเป๋นละอ่อนนะ กันครูบาว่าแล้วก็เป๋นอันเดียวกั๋นดอกเนาะ ไปตึมเถียงหยังอ่ะ แล้วเดี๋ยวนี้พวกคนมันฮู้นักนะ ด็อกเตอร์หยังก็มีหลายดูซะนะ มัน แต่มันถลากั๋นน่ะ เมื่อก่อนนี่เปิ้นนับถือดู โอ้ ครูบาว่าแล้วก็เป๋นแล้ว เดี๋ยวนี้ โอ้ ก็ตุ๊เจ้าตี้เป๋นตุ๊โลงก็เป๋นลูกศิษย์เฮานะนี่ ตี้เปิ้นปลดเกษียณมาน่ะ ก็เป๋นลูกศิษย์ เมื่อก่อนนี่ลึกโพดโธ่ มันจะมีแบบอั้นนะ ศรัทธาญาติโยมเนาะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเอาข้อคิดตังในอันมือถือนะ โอ้ อันนี้เปิ้นส่งมาจะดีเหมือนกั๋นนะ ตังมณฑาทิพย์ก็แหนะ อันในกลุ่มนะนี่นะ เดี๋ยวเล่าสักหน้อย แล้วก็ตุ๊ลุงก็จะมีข่าวสารงานบุญประกาศในค่ำนี้นะ ประกาศข่าวสารงานบุญก็มีนักอยู่ตักตังหลายเอ้ยนะ เนาะ วันนี้เป๋นวันพฤหัสบดีนะ วันตี้ 24 วันนี้แล้วเน่อศรัทธา เหลือแถมบ่กี่เดือนกี่วันแล้ว เดือนนั้น ปี๋อันเก่าเนี่ยจะเส้งไป ปี๋ใหม่ก็จะเข้ามาเนาะ ศรัทธาเนาะ เฮาก็จะได้แก่กั๋นไปแถมวันแถมปี๋นึ่งเอี้ยกะนะ จะได้แฮปปี้นิวเยียร์กั๋น เข้าดาวน์กั๋น เข้าดาวน์ธรรมนะ มีหลายตี้เนี่ยเปิ้นจะเข้าดาวน์ธรรม สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็เดี๋ยวก็ค่อยประกาศ เดี๋ยวเอาอันนี้ให้ก่อนเน่อ ศรัทธาเน่อ มณฑาทิพย์นี่เปิ้นส่งมาแล้ว โอ้ เข้าท่า คนเฮานะมีวาสนาต่อกั๋นนะ ศรัทธาญาติโยมตังหลาย ถ้าเฮามีวาสนาต่อกั๋นนะ กั๋นหมดวาสนากั๋นแล้วไอ้น่ะ ลังกั๋นว่าตึมอยู่ดู อย่างคุณน่ะ โอ้ ก่อน เฮามากึ๊ดผ่อนะ เมย์เปิ้นจัดงามอะ สุมาเด้อเนาะ เมย์เปิ้นจัดงามเนี่ย เปิ้นยืนละ เปิ้นอั้น ก็คือหมดวาสนาต่อกั๋นเน่อ ศรัทธานะ ดูข้อความเข้า 141 เน่อ กลุ่มขึ้นสี เนี่ยนะ เอาอันเก่านี่ก่อนเนาะ ศรัทธาเน่อ เขาถามเหมือนกั๋นนะ กำ เปิ้นก็เขียนมาก็เข้าท่า เอานี่ก่อนนี่ อันนี้โยมเทียมจันทร์เปิ้นบอกว่า สิ่งตี้ย้อนบ่ได้ก็คือเวลา แน่ ศรัทธาญาติโยม มันย้อนบ่ได้นะ ตุ๊ลุงลุกมาแล้วมาเตียงป๋าย มันนอนบ่หลับเว้ย นอนหลับยามเจ๊า ลุกมาก็คุบๆ ขาบๆ ก็ลุกมาเว้ย ลุกมา เวลาก็ผ่านไป ก็มานั่งเปิดเพลงให้ศรัทธาได้ฟัง มาเล็บธรรมได้ผูกนี่ล่ะ เล็บธรรมเล็บหยังไปอะนะ อ้าว สิ่งตี้ย้อนบ่ได้ก็คือเวลาเนี่ยศรัทธา เวลาเนี่ยมันเจ๊าเนาะ เดี๋ยวนี้ปอ 4 โมงป๋ายเองเนาะ แล้วก็สิ่งตี้หนีบ่ได้บ่ป๊นก็คือความต๋าย อันนี้แน่นอนอะเนาะศรัทธา อันความต๋ายนี่ไผตึงหนีบ่ป๊น อย่างตุ๊ลุงว่าเมื่อเจ๊านั้นน่ะ อภิณหปัจจเวกขณะห้านะ เราควรพิจารณาทุกวันทุกวันว่าเรามีความต๋ายเป็นธรรมดานะ แม้แต่พระพุทธเจ้าเปิ้นก็ยังเข้าสู่นิพพานศรัทธาเนาะ สิ่งที่หนีไม่พ้นก็คือความตาย สิ่งที่ซื้อมาได้ก็คือชีวิต ชีวิตเฮานี่ โตะ ขาดจะหื้อ 2 ล้าน อะไรวะ ซื้อชีวิตตั๋ว แต่ขาย เอาไปขายไหน 2 ล้านน่ะ 200 ก็บ่ขายนู่น เนาะ ก็เฮาจะได้ใจ๊จ่ายสตางค์นี่ ว่าเป๋นกำหลิ้นเนาะ แต่ซื้อบ่ได้แต๊นะ ชีวิตนะ แล้วก็สิ่งที่มองไม่เห็นก็คือใจคน นี่ คนหันหน้าบ่หันใจ๋เนาะศรัทธาเนาะ เห็นหน้าไม่เห็นใจ คนเฮาจะใจ๋ขาวใจ๋ดำใจ๋ต่ำใจ๋สูง หยังเฮาบ่ฮู้นี่นะ มันจะใจ๋เป๋นจะใด จิตใจ๋ โปะโต โอ้ ก๋านเปิ้นมาใหม่ๆ นี่ โอด โปะโต โอดแต๊ๆ โอดแต๊ๆ นะ กำบ่าเก่าเปิ้นว่า เฮ้อ ปิ๊นเขยปอ 3 ปี๋ไปฟังโอด สิ่งที่มองไม่เห็นคือใจคน แล้วก็สิ่งที่อดทนได้ สิ่งที่ต้องอดทนก็คือใจตนเอง นี่ อดเอาเน่อศรัทธาเน่อ เปิ้นเรียกว่าขันติคือความอดทน และอันนี้มาว่ากั๋นเน่อ หอคำลานบุญ หอคำลานบุญเปิ้นบอกว่า เมื่อเฮามีวาสนากับสิ่งใดนั่นนะ บ่ต้องไปเรียกร้อง เถิงเวลามันมาเอง นี่ ศรัทธาญาติโยมเนาะ เฮามีวาสนากับสิ่งใดนะ มันเถิงเวลามันมาเอง แต่เมื่อเฮาสิ้นวาสนานะ เถิงแม้ว่าจะลังไว้สักเปียงใดก็ต๋าม มันก็จากเฮาไปอยู่ดีอะ ศรัทธาเนาะ มันหมดวาสนาต่อกั๋นนะ อย่าเปิ้นฮ้างกั๋นนะ โอ้ ก็เมย์มันก็จัดงามนี่ มันยังมาฟ้าวฮ้างมาหาน่ะ ใผมันอยู่กับใผ ใผบ่ฮู้ ฝนตกบ่ฮู้ว่าเฮือนใผโหอะนะ จิตใจ๋เปิ้นเป๋นจะหื้อบ่ฮู้นะ เมื่อสิ้นวาสนาต่อกั๋นแล้ว จะรั้งไว้เพียงใดก็ฉุดไม่อยู่อะนะ มันถึงไปจากกั๋นจ๋นได้เนี่ย สิ่งตี้คนอื่นทำหื้อเฮาก็คือกรรมของเขาเนี่ย แล้วก็แต่สิ่งตี้คุณเลิกตอบโต้เขาก็คือกรรมของเฮานี่ จงอดทนไว้ดั่งก้อนหินเน่อ ก้อนหินสีมาหื้อหมั้น เหมือนหินสีมาเนี่ย ผี เปิ้นว่าหื้อ ป้อครูโอนเปิ้นว่าหื้อก่อ ผีว่าห้ามกิ๋น เนี่ยก่อ คนด่าหื้อหนี ผีด่าหื้อไป อย่างนั้นนะ ป้อครูโอนเปิ้นจ้างว่า อดทนไว้เหมือนกับก้อนหิน นี่ แล้วก็ติดดิน ติดดินหื้อดั่งต้นหญ้า นี่ ต้นหญ้ามันติดดินเนาะ หื้อเข้มแข็งเหมือนดั่งเหล็กกล้า เหล็กกล้านะ อ่อนโยน แต่อย่าอ่อนแอดั่งสายน้ำ นี่ จะกี่กำพูด จะกี่กำอู้กำจ๋า จะกำนินทากี่กำก็ต๋าม มันก็แค่ลมปากที่ลอยผ่านมาแล้วก็จะลอยผ่านไป จะไปใส่ใจ๋กับมันเน่อ ศรัทธาเนาะ ทุกคน ทุกคน มันจะได้หื้อเฮาได้ดีหมดอะ บางทีเปิ้นก็อิจฉาผ่องคอยผ่อง เอ๊ะ มันมีนะ อย่าเอาน้ำลายคนอื่นมาละลายใจเรา นี่ สัจธรรมแห่งชีวิต นี่ วันนี้มีโอกาสที่จะไปเยี่ยมท่านพระครู ครูบาวรรณชัย พุทธศรีคีรี บ้านขุนแปะ ปุ้นจอมทอง โอ้ เขาท้าเน่อ นี่นะ เปิ้นเขียนจื้อนะ นามปากกาว่า หอคำลานบุญ ขอบคุณหลายๆ เน่อ นะ ในกลุ่ม 141 นะ ผ่านไป ศรัทธาญาติโยมตังหลาย เอาอันใดแถมกำนึ่ง อ่ะ เอาอันนี้มาว่ากั๋นนะ ศรัทธาเน่อ เอาข่าวสารงานบุญมาว่าสักหน่อยกั๋นนะ ศรัทธา โอ้ เจ้าอยู่ก้าตวย เจ้าอยู่จ๊ะ ข่าวสารงานบุญเนี่ย ข่าวสารงานบุญก็มันจะมีหลายนั่นนะ ศรัทธา ข่าวสารงานบุญก็มีหน่อยอยู่นะ เหตุสี่ประก๋านนะโยมเนาะ เหตุสี่ประก๋านนี่เป๋นจาใด เหตุสี่ประก๋านตี้พระพุทธเจ้าทำหรือว่าโปรดได้นะ คือหยัง ถึงแม้ว่าองค์ตถาคตของเฮาเนี่ยจะมีฤทธิ์มีเดชมากเพียงใดก็ต๋าม แต่สี่ประก๋านนี่ตี้พระตถาคตไม่สามารถทำได้ มีอย่างนึ่ง พระตถาคตของเฮาบ่สามารถตี้จะเปลี่ยนแปลงวิบากกรรมได้ เปลี่ยนแปลงวิบากกรรมของใผบ่ได้นะ ใผสร้างกรรมหยังไว้ คนนั้นก็ต้องฮับเอง บ่มีใผฮับแตนได้ นะ ศรัทธาเนาะ สอง ปัญญา นะ เฮียนี่อู้เถิงปัญญา ปัญญาก็หื้อกั๋นบ่ได้เหมือนกั๋น ต้องฝึกฝนเอาเองเถิงจะเกิดปัญญา นี่ เนี่ย เปิ้นไปศึกษาฮ่ำเฮนกั๋นนะลูกเนาะ ปัญญาเนี่ยแก่มาหมดแล้ว เดี๋ยวนี้มา ใผจะมารายใดก็มา เนี่ย ข้อตี้สาม ความศิวิไลของธรรมะ บ่สามารถนั้นสื่อตางภาษาได้เนี่ย สื่อตางภาษาได้ ความจริงแต๊ในจักรวาลต้องใจ๊ปฏิบัติหนตางเดียวเท่านั้น เปื้อพิสูจน์ความจริง แน่ อันนี้มันปอกระจ่างเนาะ ข้อตี้สี่สุดท้ายลูก คนตี้บ่มีวาสนา นะ คนตี้ไม่มีวาสนาตี้ดีกับพระตถาคต ธรรมะจึงบ่สามารถเข้าเถิงใจ๋ของเขาได้ ตถาคตจึงโปรดไม่ได้ นี่ ศรัทธาเนาะ เปิ้นโปรดบ่ได้นะ อย่างแม่อุ๊ยคนนึ่งนะ เปิ้นไปเซาะฮอยวะนะ พระพุทธเจ้า พระอานนท์ก็ไปโปรดเปิ้น ไปดูเปิ้นนะ ไปโปรดเปิ้น พระพุทธเจ้าว่าโปรดบ่ได้ เนี่ยนะ เปิ้นโปรดบ่ได้ ลองผ่อ ลองผ่อ พระพุทธเจ้าก็เลยลองไปเนรมิตนะ ไปยืนอยู่ตรงหน้าแม่อุ๊ยนะ แม่อุ๊ยนะก็งมหอยเตื้อๆ งมหอยไปเตื้อ หันพระพุทธเจ้าก็ตึงยกมือไหว้ หวายหน้าไปข้างนึ่ง พระพุทธเจ้าก็ไปแสดงต่อหน้าแถมกำ หวายไปแถมข้างนึ่ง แสดงไปแถมกำ หวายไปแถม จ๋นว่าเปิ้นเนรมิตไปสี่ด้าน มันก็ตึงเอาสังสักอย่าง อันนี้ว่าโปรดไม่ได้นะ โปรดบ่ได้แต๊ๆ นี่นะ อันนี้ ตี้เปิ้นป๋นได้นะ จบลงไปศรัทธาญาติโยมตังหลาย คติธรรมเล็กๆ น้อยๆ นะ ต่อไปก็จะได้ประกาศข่าวสารงานบุญแล้วเน่อ ศรัทธาเน่อ เอาละ ศรัทธาญาติโยม โตจ้วยยาวไปหน่อยเนาะ จบลงไปคติธรรมต่างๆ ก็ดี แล้วก็นิทานธรรมพ่อง ผสมผสานกั๋นไปเนาะ ศรัทธา จบลงไป ต๋อนนี้ไปอยู่แถม ก็จะได้พักแค่กำบ่านี้เนาะ ฝนอ่อยสิๆ เหมือนกั๋นเน่อ บ่าเดี่ยวนี้นะ ศรัทธา ฝนตกสิ ก็เดี๋ยวตุ๊ลุงจะหยอบยั้งแค่กำนึ่งก่อน พักเบรกก่อน พักเบรกก่อน แล้วก็จะได้เปิดก๋ำลังใจ๋น้ำท่วมหื้อศรัทธาตี้เปิ้นโดนน้ำท่วมเน่อ ศรัทธาเน่อ เดี๋ยวมาปะกั๋นช่วงตี้สองเนาะ เจริญปอนกั๋นเน่อ กำนึ่ง แล้วก็มาเข้าชั่วโมงตี้สอง ศรัทธาก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ก็ดำเนินรายก๋านโดยอาตมาภาพตุ๊ลุงยองเนาะ มาตกมาแตนอาจ๋ารย์พระครูอภิวัฒนวิกรม เพราะว่าเปิ้นก็แป๋งอินเทอร์เน็ตอยู่นะ เมื่อเจ๊านี้ก็ดักแซ็บแล้วศรัทธา เดี๋ยวนี้ดีแล้วเนาะ เอามาอู้กั๋นชั่วโมงตี้สอง เวลาบ่าเดี่ยวนี้ก็ 14:16 โอ้ เดี๋ยวนี้ 2 โมงกับ 2 โมง 16 กะ 16 นาฬิกา 4 โมงกับ 16 นาทีเนาะ ฝนก็อ่อยสิๆ เน่อลุงเน่อ ฝนตกสิๆ เหมือนกั๋น บึกก็เป๋งไป บึกก็ตกมา ตกก็บ่หลายนะ มันตกแบบหญ้างาม น้ำบ่ไหลอะ น้ำมันตกซึมเข้าไปเนาะ ซึ่งก็มาฟังรายก๋านช่วงตี้สองนี่ก็ศรัทธา ตุ๊ลุงก็จะเอาเบ็ดเตล็ดมาอู้แถม เจ๊านี้อภิณหปัจจเวกขณะนะ แล้วก็นิทานธรรมพ่อง ก็เดี๋ยวจะเอา 40 ปี๋ตี้แล้วกับ 40 ปี๋บ่าเดี่ยวมันต่างกั๋นอย่างใด 40 ปี๋ตี้แล้วกับ 40 ปี๋บ่าเดี่ยวนี้มันจะแตกต่างกั๋นอย่างใดอี้นะศรัทธา ก็เดี๋ยวก็ลองอดถ้าดาฟังไปนะ ตุ๊ลุงก็เอาหั้นหน้อยนี่หน้อยมาเล่าสู่จู้กั๋นฟังไป สดพ่องแห้งพ่องนี่นะ อ้าว ลองฟังกั๋นแถมกำนึ่งนะ เปิ้นว่า 40 ปี๋แต่ก่อน แล้วก็ 40 ปี๋บ่าเดี่ยวนี่มันแตกต่างกั๋นอย่างใด ตุ๊ลุงจะเอาคติธรรมมาเล่าสู่จู้กั๋นฟัง 40 ปี๋ตี้แล้วกับ 40 ปี๋บ่าเดี่ยวนี้ มันเป๋นจาใด แต่จะเตตามแม่จ๋ำปีเน่อ แม่จ๋ำปี แต่จะเตธรรมบรรยายหื้อแม่จ๋ำปีก่อน ยาวเหมือนกั๋นนะ เอา เอายามเจ๊า เอา ฟังกั๋นไปก่อนเนาะ 40 บวก 40 ปี๋นะ เปิ้นว่านะ คุณบ่เปลี่ยน แต่โลกมันเปลี่ยนไป 40 ปี๋ก่อน ศรัทธาญาติโยมตังหลาย อย่างตี้ได้ว่าไว้ 40 ปี๋ก่อน ผู้คนอยากจะมีลูกกั๋นนะ 40 ปี๋ก่อนนั้นนะ ใค่หื้อมีลูกมีเต้าแต่เนิ่มก่อน ในรุ่นป้อรุ่นแม่เฮานี่มีลูกตั้งเจ็ดตั้งแปด ศรัทธาเนาะ ลูกหลานนักเนาะ ลูกหลานหลาย ตั้งเจ็ดตั้งแปด เปิ้นก็เลี้ยงได้นะ แล้วก็ส่งฮ่ำส่งเฮน บางทีก็จบก๋านศึกษาจัดสูง แล้วก็ 40 ปี๋หลังนี่เหรอ คนกั๋วก๋านมีลูกแล้วนะ วางแผนครอบครัว บ่ใค่มีลูกมีเต้า เพราะอั้นน่ะ ศรัทธาเนาะ แล้วเด็กละอ่อนก็เลยห่างไป หายไป โฮงเฮนก็ยุบลงกั๋นปิ๊นตี้ปิ๊นตี้เอกอะนะ วัดวาอารามก็เณรก็หน้อยเหลือตุ๊เจ้าไว้แล้วเดี๋ยวนี้นะ แหมหน้อยกั๋นรุ่นตุ๊ลุงเขาต๋ายไป เอาสุมาเด้อ อันมรณภาพไปเนาะ ก็มันก็มี มันมีตั๋วต๋ายตั๋วแตนตั๋วไปเป๋นห่วงตั๋วเองนะ อ้าว 40 ปี๋ก่อนแถมกำเหรอ ป้อจายนี่ไปแอ่วสาวดู ไปแอ่วหาสาว แม่ยาแม่ญิง ปวดต้มก่อน สมัยก่อนเปิ้นจ้อยเปิ้นซอกั๋นดู เดิกมาเตี้ยงฟ้า อย่างตุ๊ลุงทอง ก่อนนี้เปิ้นไพคากั๋นก้านี่ เปิ้นก็ขอสาวมาจ้วยกั๋นไพคา ก็มีบ่าวมีสาวมาจีบกั๋นเนี่ยก่ะ 40 ปี๋ก่อนนะ 40 ปี๋หลังปรากฏว่าแม่ญิงไปแอ่วหาสาว แม่ญิงไปแอ่วหาบ่าว มันเปลี่ยนกั๋นนะเนาะ ศรัทธาเนาะ ตึงมีหันเนาะ เนาะ ศรัทธา 40 ปี๋ก่อนทำเหรอ แต่งงานกั๋นง่ายนะ แต่หย่าร้างกั๋นยากเน่อ เปิ้นอยู่กั๋นกุ้มเฒ่าเต่าต๋ายนี่นะ มีลูกมีเต้าตวยกั๋น อยู่กั๋นกุ้มเฒ่าเต่าต๋าย เป๋นผัวแก้วเมียแสงกั๋นนะ ถึงแม้นว่าจะตุ๊กข์ยากก็เปิ้นก็อยู่ตวยกั๋นจ๋นเถิงตลอดรอดฝั่ง 40 ปี๋ก่อน แต่งงานกั๋นง่าย แต่ว่าหย่าร้างกั๋นยาก ศรัทธาเนาะ แล้วแถม 40 ปี๋หลังมานี่เหรอ ปรากฏว่า 40 ปี๋หลังนี่ แต่งงานยาก แต่หย่าร้างง่ายแท้หมอ หย่าร้างคือฮ้างกั๋นน่ะ ฮ้างกั๋นง่ายนะ เปิ้นว่า เฮ้ย ก็ถ้าว่าป้อจาย สมมุติว่าแม่เปิ้นต๋าย เปิ้นว่าเป๋นป้อหมายกั๋นเนาะ ต๋าแม่เปิ้นฮ้าง เป๋นป้อฮ้าง ป้อฮ้างแม่ฮ้างนี่เนาะ แถม 40 ปี๋ก่อนเนาะ 40 ปี๋ก่อนนั้นก็บ่มีเปิ้นบ้านตี้บ่ฮู้จักนะ ก็คือหมายความว่า ในหมู่บ้านเฮาเนี่ยมันฮู้จักกั๋นหมดลูกนะ เป๋นใผ เป๋นใผ ลุงแก้ว ลุงคำ ลุงดำ ลุงแดง มันฮู้จักกั๋นหมดนะ 40 ปี๋ก่อน 40 ปี๋ก่อนนะ เปิ้นก็มีฮู้จักกั๋น ฮู้จักตังอันจาวบ้านจาวจองกั๋น มีเปิ้นบ้านเปิ้นจองตี้ฮู้จักกั๋นดี แต่ 40 ปี๋หลังนี่นะ ศรัทธา บ่ฮู้จักเปิ้นบ้านสักคน เยียะอั้น ก็ว่ามันขึ้นสู่ลุงหากั๋นนะกะเนาะ เปิ้นก็เมาก๊า เมาขาย เมาฮิ เมาหา ตี้เปิ้นอยู่บ้านจัดสรรนะ บางตี้บางแห่งนั้น ใจ้หลวงเฮาเนี่ยนะ ตี้อื่นปู้น ค่ำมาก็แตนได้เข้าบ้าน เจ๊ามาแจ้งมาก็กิ๋นข้าวแล้ว เตื้อก็บ่กิ๋นข้าว ไปกิ๋นตะหน้า เปิ้นก็ปิดห้องปิดหอก็ไป เปิ้นจะได้ฮู้จักกั๋นลูก ต่างคนต่างไปเซาะว่าหากิ๋น ใผอยู่ข้างบ้านหั้นนะ ฮู้จักกั๋นแล้วนะ อ้าว แล้วก็ปี๋หลัง 40 ปี๋หลังนี่ เปิ้นบ้านนี่บ่ฮู้จักสักคน แล้วก็แถม 40 ปี๋ก่อนเนาะ แถม 40 ปี๋ก่อน ลูกจ้างต้องคอยดูสีหน้าเฒ่าแก่ป้อเล้งเน่อ แต่ว่าแถม 40 ปี๋หลังเนี่ยนะ เฒ่าแก่ต้องผ่อคอยดูแลสีหน้าลูกจ้าง มันเป๋นอย่างอั้นเนาะ ศรัทธาเนาะ ลูกจ้างมันหายากอีกจ้ะเนาะ แล้วก็แถม 40 ปี๋ก่อน กลางคืนสามารถเปิดหน้าต่างนอนหลับได้สบายนะลุงเน่อ คนเฒ่าก่อนนี่เปิ้นแป๋งจานเนาะ ศรัทธา จานหอมนี่นะ จานหอมนี่มันจะตากแดดตากฝน แล้วคืนมาเนี่ยคนเฒ่าเปิ้นจะไปนอนอะ มันเย็นดีเนาะ ลมโชยมานี่ ไปนอนตี้กลางจาน จานหอมเปิ้นว่านะ เปิ้นก็จะมีก๋านเซาเตื้อก็คนเฒ่าก็ไปอาบน้ำหั้นเนาะ ค่ำคืนนะ มันฮ้อนก็อาบน้ำหั้นเนาะ เป๋นตี้สะตี้สวย แหมกิ๋นแหมว่าไอ้นะ ทำหาอาหารก๋านกิ๋นกั๋นว่า อันนี้ปลอดภัยเมื่อก่อนนะ กลางคืนสามารถตี้ว่าเปิดหน้าต่างนอนจานหอมกั๋นได้อย่างสบาย 40 ปี๋หลังนี่เหรอ กลางวันแสกๆ แต๊ๆ นี่ยังได้ล็อกประตู๋แน่นหนา ศรัทธาเนาะ นี่ หันปิ้นโตปิ้นตี๋นมาเนาะ สมมุติเนาะ อันแม่อุ๊ย แม่อุ๊ย อันลูกหลานไปไหนหมด เออ เขาไปเยียะก๋านปู้นน่ะ โอ้ อันดีแล้วแม่อุ๊ย ใค่ได้อันสบู่หอมก็ลองดมบ่ลองหอมอะ แม่หลวงฮู้เลยเนาะ ดมเนี่ยบ่โดน หลับไปมอยๆ อะ ไปมีหลวง เอี้ย หันมาปิ้นโตปิ้นตี๋นนะ เดี๋ยวนั้นบ้านก๋านเมืองยาก ระวังไว้เน่อ อ้าว แถม 40 ปี๋ก่อน หลวง แถม 40 ปี๋ก่อน เปิ้นว่ามีเงินแต่งบ่มีเงินว่ะ ทำตั๋วมอซอว่านี้นะ เปิ้นมีเงินแต่งบ่มีเงิน 40 ปี๋หลังนี่ คนบ่มีเงินแต่งว่ามีเงินว่ะ ใส่เกิบเริ่มมาไปเนาะ ปะโต้ เปิ้นฮ้องป้อเล้ง ป้อเล้ง 40 ปี๋ก่อนแถม เปิ้นว่าเฮนพิมพ์ดีด ทำงานแบงก์ แสนตี้จะมั่นคงเน่อนะ แสนตี้จะมั่นคง แต่ว่าแถม 40 ปี๋หลังนี่ ศรัทธา นะ เปิ้นว่างานแบงก์เป๋นนึ่งในงานตี้บ่มั่นคงครับนะ 40 ปี๋ก่อนแถมเหรอ ป้อแม่ก๊าขาย ส่งลูกส่งเต้าเฮนหนังสือขึ้นจุ๊นสูงๆ นะ แต่ 40 ปี๋หลัง ลูกจบสูงๆ ออกมาต้องค้าขาย ปริญญาเตะฝุ่นก็จัดหนักนะหลวงนะ โธ่ เปิ้นจบก๋านเฮนมา โธ่ ความฮู้จะสูง ส่ำเติมก็มีงานทำนะ ทำงานหยังไปก่อนเนี่ยกะนะ ทำหยังไปก่อน แล้วก็ 40 ปี๋ก่อนแถม อ่ะ ทำงานหนึ่งคน สามารถเลี้ยงคนตึงเฮือนได้ตังบ้าน แน่ ศรัทธา นะ สมมุติว่าลูกส่อมปี้ส่อมป้อ ลูกน้อยเนาะ ลูกน้อยห้อยข้างเมหลายอะโธ่ แล้วก็ป้อมันไปเยียะก๋านทำงาน ฮับจ้างอ่างบ่ายมา เลี้ยงคนตึงครอบครัวได้ นี่ ก่อนนี่เข้าของนี่ เงินคำก่อนนี่เงินเข็มนะ เงินแปงนะ เปิ้นว่านะ สตางค์หมอกร้อยเนี่ย ไปกาดเนี่ย ปะโต้ ซื้อจิ๊นได้เป๋นกิโลปู้นเน่อ ก่อนนะเนาะ แล้วก็ 40 ปี๋หลังนี่เหรอ คนทำงานตังบ้าน เลี้ยงเด็กคนเดียวยังยากอยู่อะ แหมหน่อยเดียวนะหลวงเน่อ เอา 40 ปี๋ก่อน ไปไหนมาไหนนี่นะ เปิ้นว่า 40 ปี๋ก่อน บ้านไหนถ้ามีคนเฒ่าคนแก่อยู่ยังหอยังเฮือนนะ เปิ้นว่าเป๋นขวัญหอขวัญเฮือน เป๋นของล้ำค่าว่ะนะ สมมุติว่าอี่แม่เขา ป้อหลวงแม่หลวงเขาอยู่บ้านอยู่จองเนาะ เปิ้นว่า โอ้ เป๋นขวัญบ้านขวัญจอง ขวัญหอขวัญเฮือน เปิ้นก็จะชักเชิญเยินยอ แต่ว่าแถม 40 ปี๋หลังมานี่เหรอ ศรัทธา เปิ้นว่าบ้านไหนตี้มีคนแก่เนี่ยเหมือนกับมีภาระแถมเมาะ เอี้ยหลวงเอ้ย ระวังไว้เน่อ เปิ้นว่าขอนมีเฮ็ดนะ เกมไว้พ่องนะ 40 ปี๋ก่อน ขายปื้นตี้โสนหื้อเขาทำหมู่บ้านเนี่ย แต่ 40 ปี๋หลัง ขายบ้านไปซื้อโสนอยู่ต่างจังหวัดแถมแล้วเนี่ย หน่อยเดียวหลวง เอาแถม 40 ปี๋ก่อนเหรอ คบก่อนด้วยใจ๋เอื้ออาทร จ้วยเหลือซึ่งกั๋นและกั๋น แต่ว่า 40 ปี๋หลังปัจจุบันเนี่ย คบกั๋นด้วยผลประโยชน์ นี่ ผลประโยชน์เป๋นตั๋วตั้งเนี่ย คือธุรกิจร่วมกั๋นนะ เอา 40 ปี๋ก่อนทำดู เป๋นจาใด 40 ปี๋ก่อนนี่ก็ เปิ้นว่า กตัญญูสัจจะจริงใจ๋นะ มีความกตัญญู มีสัจจะ มีความจริงอกจริงใจ๋ซึ่งกั๋นและกั๋น แต่ 40 ปี๋หลัง ผลประโยชน์เล่ห์เหลี่ยม สวมหน้ากากเข้าหากั๋น ก็แต๊กั๋นเนาะ กั๋นใส่หน้า ใส่แมสก์นะ ว่านะ โอ้โธ่ เปิ้นใส่แมสก์กั๋นหมดอะ แหลม 40 ปี๋ก่อน เปิ้นว่านับถือคนดีมีคุณธรรม แต่ 40 ปี๋หลังนับถือยกย่องคนรวย นับถือคนรวย ทั้งที่รู้ว่ารวย ร่ำรวยจากเงินสกปรกว่ะ ดู เออ ศรัทธาเอ้ย เนี่ย เปิ้นจึงว่า 40 ปี๋ก่อน แขกนักเที่ยวไปไหนก็ไปนั่งฟังนักร้อง แต่ 40 ปี๋หลัง นักร้องก็ต้องมานั่งฟังแขก อันนี้ก็เป๋นอันคติธรรมเน่อ ของแม่เดือนเพ็ญ ทิมหว่าง ส่งเข้ามา ก็ต้องขอขอบคุณ และยังมีแถมอยู่ ศรัทธาญาติโยมตังหลาย มีพุทธิธรรม คนเดิมนะ อันนี้เปิ้นเป๋นรองเจ้าคณะอำเภอลี้ วัดแม่ตื่น เปิ้นก็เขียนมาเน่อ ส่งข้อความเป๋นคติธรรมว่า สวดมนต์นี่นะ ศรัทธาญาติโยมตังหลาย ก๋านสวดมนต์ดลจิตนี่นะ หื้อมีตี้ปึง แปลว่าสวดมนต์นี่เป๋นตี้ปึงตางจิตตางใจ๋ ไล่เสนียดจังไรต่างๆ เข้าเฝ้าพระพุทธเจ้าตวย แน่ แล้วก็ปลุกเสกตั๋วเองตวย สวดมนต์นี่นะ สวดมนต์ดลจิต หื้อมีตี้ปึง ก๋านสวดมนต์นี่เป๋นก๋านระลึกนึกเถิงพระพุทธคุณ พระธรรมคุณ พระสังฆคุณโดนะ เมื่อจิตใจ๋เฮามีตี้ปึงแล้ว คือพระรัตนตรัย คุณของพระรัตนตรัย ความโก๋ก็ดี ความสะดุ้งโก๋ก็ดี ความขนปองสยองเกล้าก็ดี ภัยอันตรายต่างๆ ใดๆ ก็ดีนะ มันก็บ่มี มันบ่มีแก่ผู้ตี้สวดมนต์เลยนักแล เออ เนี่ยนะ ศรัทธา อันนี้ก็คือก๋านสวดมนต์นะ อันนั้นนะ ศรัทธาญาติโยม เวลาว่าเฮาสวดมนต์เนี่ย ตุ๊ลุงได้สวดมนต์เนี่ย อี่แม่เขา เตยปอเขา เปิ้นนอนหลับก็สวดตวยกั๋นไป เป๋นก๋านปลุกเสกตั๋วเอง บางคนเนี่ย อิติปิโส อี่แม่บ่ได้นะ มาได้กับตุ๊เขาเนี่ย ไอ้นะ ว่าตวยตึงวัน ตึงวันมันตึงได้ ไอ้นะเนาะ เนาะ เวลาไปวัด อี่แม่บ่ได้หยังสักอย่างอะ ตวยไปวัดอะ มีก็ไปปัดไปกวาดก็ได้ก๋านปฏิบัติปู๋จาเน่อลุงเน่อ ได้จากก๋านปฏิบัติปู๋จานะ หื้อมันหมดมันใหม่ ไปล้างห้องน้ำก้า ไปสระไปสวย ไปล้างถ้วยล้างจ๊อน ก็ถือว่าก๋านปฏิบัติปู๋จาเน่อลุงเน่อ เป๋นก๋านปฏิบัติปู๋จา แล้วเอาตี้ก่อนเนาะ ก็เดี๋ยวตุ๊ลุงจะเอาธรรมบรรยายมาว่าก่อนเน่อ ตางานแม่จ๋ำปี๋ ไหว้เน่อ แม่จ๋ำปี๋ วงฟั่น ว่ามาปะตุ๊ลุงใช่ไหมอะ เนี่ย ก่อนปิ้นยางเน่อ จะเตสน์ธรรมหื้อฟังนะ ก็ธรรมบรรยายนะลุงนะ เอาตั้งนะโมก็ได้เนาะ สุสูสัง ละภะเต ปัญญังติ ณ โอกาสบัดนี้ ต๋นโตแห่งตุ๊ลุงก็จะได้น้อมนำเอาคติธรรมกำสอน ของพระบวรสัมมาสัมพุทธเจ้ามาจี้แจ๋งแสดงอุปมาอุปไมยเน่อ หื้อมวลชนศรัทธาอุบาสกอุบาสิกา อันมีแม่จ๋ำปี วงศ์ฝั้น เป๋นเก๊าเป๋นประธาน ได้สดับรับฟังเปื้อเพิ่มพูนนะ สติปัญญาหื้อฮู้ หื้อเข้าใจ๋ จึงจะเรียกได้ว่าบุญ ได้ทั้งบุญและก็ทั้งกุศลตวย บุญนั้นคือหยัง บุญนั้นก็คือความสุขใจ๋ อิ่มใจ๋ เย็นใจ๋ ความอิ่มเอิบใจ๋เนี่ย แล้วก็กุศลนั้นก็คือความเฉลียวฉลาด เกิดสติปัญญา ฮู้ดีฮู้ชั่ว ฮู้จักบาปบุญคุณโทษว่า สิ่งตี้ควรและก็บ่ควรตี้จะประพฤติ พิธีกรรมตางพระพุทธศาสนานะ ศรัทธาเนาะ เปิ้นว่าบ่ว่าจะเป๋นงานมงคลขึ้นบ้านใหม่ กิ๋นแขกแต่งงานก็ต๋าม หรือว่างานอวมงคล งานศพงานสาก็ต๋าม อย่างอี้เป๋นต้นนะ ก็จะมีก๋านไหว้พระฮับศีลเน่อ ศรัทธาเน่อ ตี้สำคัญนี่ก็จะละเว้นหื้อบ่ได้ ตี้จะต้องบ่บกพร่องไปนะ ก็คือก็จะต้องมีพระธรรมเทศนาอย่างน้อยก็นึ่งผูกนึ่งกั๋นนะ เช่น งานเกี่ยวกับก๋านต๋ายก็จะเตสน์ธรรมมหาวิบากกา มาลัยโผฏโลกา นิพพานสูตรกาเนี่ย หรือว่าเรื่องอนิจจัง ทุกขัง อนัตตา คือความบ่หมั้นบ่เตงของจีวิตเนี่ยนะ สอนหื้อฮู้ สอนหื้ออยู่ตวยกั๋นอย่างความบ่ประมาทขาดสติเน่อโลงเน่อ หมั่นฮักษาศีลกิ๋นตาน อย่างอี้เป๋นต้นเน่อ แล้วเปิ้นก็ว่า แต่เป๋นตี้น่าสังเกตโดยทั่วไปว่า จาวพุทธของเฮานี่มักบ่ใค่ตั้งใจ๋ตั้งสติสดับฮับฟังกั๋นสักเต้าใดนักนะ บ่ว่าจะเป๋นคนฮู้นักฮู้น้อย มีสติปัญญาในระดับไหนก็ต๋าม ส่วนมากจะฟังปอเป๋นพิธีนะ เปิ้นว่าฟังหูซ้ายทะลุหูขวาน่ะ สมาธิจิตใจ๋ก็บ่ตั้ง บ่ตั้ง บ่มี แปลว่าบ่ตั้ง บ่มีทั้งจิตตะ เอาใจ๋ฝักใฝ่ แล้วก็วิมังสา จดจ่อ มีจิตใจ๋จดจ่อ แล้วก็ไตร่ตรองเลย ภาษาธรรมะเปิ้นว่าหื้อ เปิ้นว่าโสตะ โสตะสุญโญ มีหูสูญเปล่า ว่าเปิ้นว่านะ ไร้ประโยชน์ บ่ชอบฟังสิ่งตี้ดี มีสาระ เป๋นสิริมังคละ เป๋นมงคล แต่ชอบไปฟังสิ่งตี้ไร้สาระ อัปมงคล ว่าฟังหยัง หรือว่าหูโสตทวารนะ โสตทวาร ซึ่งเป๋นอวัยวะส่วนนึ่งตี้สำคัญเน่อโลงเน่อ เพราะว่าเป๋นอินทรีย์ เป๋นอันใหญ่ในร่างก๋าย ก็คือก๋านฟังเนี่ยนะ คนเฮานี่มีสองลำโพงเนาะ เปิ้นว่าลำโพงว่ะ ใบหูนี่นะ มีลำโพงซ้าย ลำโพงขวา ธรรมชาติเปิ้นสร้างมา หื้อมาเปื้อได้ฮับฟังนะ และได้ฮับฟัง แต่ใบหูของคนเฮานี่มันต่างกั๋นนะ ศรัทธาเนาะ บางคนก็หูหล่อ บางคนก็หูต๊อบ บางคนก็หูใบใหญ่นะ หูใหญ่ บางคนก็หูน้อย หูเล็กว่ะ เปิ้นว่านะ บางคนนะก็หูบางนะ หูบางพ่อง หูหนาพ่อง หูยาวพ่อง อะ บางคนนี่หูเส้นนะ แล้วก็แต่บุคลิกภาพของแต่ละคนเน่อ เฮาผ่อแล้วคนตี้พันธุ์ตี้เปิ้นคนดำนั่นนะ คนดำต่างประเทศนะ หูเปิ้นน้อย ผ่อแล้ว หูเปิ้นนะ เหมือนกั๋นหมดอะ เป๋นไปต๋ามธรรมชาตินะ เป๋นไปต๋ามธรรมชาติ ต๋ามกำทำนายลักษณะของผู้เชี่ยวชาญนี่เปิ้นว่า เรื่องใบหูเนี่ยเปิ้นว่า กล่าวไว้ว่าบุคคลใดถ้ามีหูยาวนะ หูยาวเนี่ยเป๋นผู้ตี้มีบุญว่ะ หั้น เป๋นคนตี้มีผู้มีบุญนะ คนหูยาวเนี่ยนะ มีอายุหมั้นยืนยาวตวยว่ะ ดูนะ จะเท็จจริงอย่างใดเนี่ย ขอหื้อต้านสังเกตเอาเองเต๊อะเนาะ เอาผ่อครูบาอาจ๋ารย์ตี้มหาเถระน่ะ เปิ้นหูเปิ้นยาวอะ แต่คนตี้จะมีความจริงอยู่บ่น้อยนะ เปิ้นว่าแต่คงจะมีความจริงอยู่บ่น้อยนะ เพราะว่าต้านเปรียบเทียบแล้ว ไว้ว่าคนหูยาวเป๋นคนตี้หูหนักเนี่ย หูหนักก็คือคนหูบ่เบาอะ เป๋นคนบ่หูเบา บ่หลงเจื้อใผง่ายๆ ต้องพิจารณาโดยเหตุโดยผลก่อน มีความคิดหนักแน่น หูมีไว้สำหรับฟัง ถ้าประสาทหูดีนะ ถ้าหูโหนก ก็บ่สามารถจะฮับฟังได้ บ่ได้ยิน หูนี่ฮับฟังเสียงได้ทุกอย่าง ทั้งดีทั้งชั่ว ทั้งมีประโยชน์และก็บ่มีประโยชน์ ถ้าฟังตี้ดีมีคุณ ถ้าฟังตี้สิ่งบ่ดีก็มีโต้ษ ศรัทธา เช่น สาธุชนมาฟังเตสน์วันนี้นะ ศรัทธาเนาะ แม่ปีวงศ์ฝันนะ ปิ่นมงคลเนาะ ตี้วัดหรือว่าแห่งใดแห่งนึ่งก็ต๋าม เฮาไปฟังเตสน์ฟังธรรมเนี่ยนะ ก๋านฟังในลักษณะแบบนี้ ต้องพิเศษกว่าฟังเรื่องอื่นๆ นะ เช่น เนาะ ได้ยินเขาอู้กั๋น สวนเสเฮฮา ร้องรำทำเพลงนี่นะ ก็เป๋นเพียงได้ยินได้ฟังเฉยๆ บ่ต้องเก็บมาคิดหยังนะ ได้ยินเข้าหูแล้วก็ผ่านไป ก๋านฟังเตสน์ฟังธรรมเนี่ย มันเป๋นก๋านเข้าอบรมฟังก๋านบรรยายเนี่ยนะ มีลักษณะพิเศษ ก๋านฟังในตี้นี้ต้องมีสมาธิสูงตวย กำอู้กำ เปิ้นว่ากำอู้กำจ๋าแต่ละกำเนี่ย จะต้องซึมซับเข้าไปในสมองของเจ้าของความคิดนะ คือตั๋วของเฮาเองนะ เปิ้นว่า ทำหื้อเจ้าของหูนะ ต้องคิดพินิจไตร่ตรอง เถิงอันถ้อยกำทุกประโยค บ่ว่าอะหยังเป๋นอะหยัง เพราะเป๋นกำอู้กำสอนของบัณฑิตนักปราชญ์ คือผู้ฮู้เนาะ ก๋านฟังอย่างอื่นก็เหมือนกั๋น บันเทิงตางจิตตางใจ๋ก็คือฟังจ้อย ฟังซอ ฟังเพลงนี่เนาะ เปื้อความบันเทิงชั่วขณะ ก็ผ่านไปบ่จีรังยั่งยืนสักเต้าใด แต่ก๋านฟังธรรมะมีประโยชนะประโยชน์ กว่ามีคุณค่าอย่างอื่นในจีวิตเนาะ ก๋านฟังเตสน์ฟังธรรม ฟังก๋านบรรยาย ฟังปาฐกถาของนักปราชญ์บัณฑิตก็ดี เพราะว่ามีประโยชน์ในจีวิต บ่มีตุ๊กข์โต้ษโดยประก๋านอันใดเลย เปิ้นว่านำเอาธรรมะกำสอนตี้ได้ฟังมาน่ะ ไปกลั่นกรองนะ ด้วยสติผญาปัญญาของเฮา นำไปปรับปรุงแก้ไขความบกพร่องของตั๋วเองหื้อดีขึ้นนะ ปรับตั๋วกับใจ๋ เปิ้นว่าปรับตั๋วกับใจ๋ ตั้งอยู่ในศีลในคุณธรรมคุณงามความดีเนี่ย แต่ปุถุชนเนี่ย ศรัทธาญาติโยมตังหลาย แต่ปุถุชนคนเฮาในส่วนมากก็ นิสัยเปิ้นชอบฟังเรื่องอัปมงคลน่ะนะ ก็คือเรื่องบ่ดีบ่งามเนี่ย อย่างเปิ้นเล่าขวัญกั๋นหั้นเล่าขวัญกั๋นนี่ก็ไปฟังเนี่ย หูรอฟังเรื่องตี้บ่ดีของผู้อื่น ก็ชอบเก็บมาวิพากษ์วิจารณ์ มาเล่าหน้าจ๋าขวัญ มานินทากั๋นเนี่ยนะเนาะ ชอบฟังกำติฉินนินทาว่าฮ้ายป้ายสีของผู้อื่นนะ แล้วก็ชอบจดจ๋ำได้ดีเนาะ เหมือนถังขยะ ชอบเก็บเอาเรื่องเหม็น เรื่องบูด เรื่องเน่านะ เรื่องเน่า เรื่องเหม็นไว้ ฟังธรรมะกำสอนแค่ 15 หรือว่า 25 นาที ก็มาบ่นว่า โอ้ย จะเอาบุญกุศลตี้ไหน เจ็บหลังเจ็บแอวแถมแล้ว จะไปได้บุญได้กุศลตี้ไหน เปิ้นว่า หรือว่ายึดกำตี้ว่า ฟังธรรม ฟังกำธรรม กิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นลาบ กิ๋นสาดตึงวันนี่หว่า เปิ้นเขียนไว้นะ หรือว่าฟังข่าวจ้อยบ้านเฮา ข่าวจ้อยบ้านเฮาเปิ้นว่า เฮ้อ คติเตือนใจ๋ว่า เปิ้นจวนไปวัด ก็บ่นเจ็บ ก็บ่น ก็เบ่นหลังต๋ำ เปิ้นจวนไปวัดก็เบ่นหลังต๋ำ ถ้าเปิ้นจวนไปฟังธรรมก็ซ้ำหนีหน้า นี่ บ่ฟังกำสอน ศีลแปดศีลห้า สังฆะครูบาเก่าจี้ น้ำธรรมกำสอนบ่หลบหลีกลี้ บ่จ๋ำถี่ถ้อยกำ ฟังกำ พ่องก็เป๋นน้อย พ่องก็เป๋นหนานว่า เอาป่าดงดานมาเป๋นตี้จั้ง พระพุทธเจ้าเปิ้นตรัสไว้ในพระไตรปิฎกว่า อติวากายัง ตีติกขิสสัง พะหิ พะหุชโน เปิ้นแปลว่า เฮาจักอดกลั้นกำตี้เขากล่าวล่วงเกิน เพราะคนในโลกนี้ คนทุศีลมีมากมายนะ เขาจะนินทาว่าฮ้ายตลอด 7 วันดาเนาะนะ หรือว่าเป๋นปี๋ก็ย่อมเป๋นไปบ่ได้ จึงบ่ควรตี้จะเก็บมาใส่ใจ๋เน่อกำเหล่านี้นะ กำติฉินนินทานะ เรื่องหู ก็เปิ้นว่าเรื่องหูชอบฟังเสียงตี้ไพเราะอ่อนหวาน ฟังแล้วสบายใจ๋ สุขใจ๋นะ ฟังแล้วได้ความฮู้ ได้ความคิด เกิดสติปัญญาเนี่ย ก๋านฟังน้ำฟังธรรมนี่นะ ศรัทธาเน่อ ควรเก็บเอาไปใส่ส่วนตี้ดีตี้มีก้าไว้นะ ควรทิ้งในสิ่งตี้เหลวไหลไร้สาระ ก๋านฟังทุกอย่างต้องไตร่ตรองนะ ศรัทธาเน่อ ต้องไตร่ตรอง คือว่าคิดแบบมีธรรมะเคารพในก๋านฟังนะ ในครั้งพุทธกาลนะ ครั้งพุทธกาลในสมัยพระพุทธเจ้ายังตุนยังองค์อยู่นะ ครั้งพุทธกาล เปิ้นว่ามีแมงค้างคาวอะ แมงอี่บ่างนี่นะ แมงอี่บ่างตี้มันนอนกลางคืนเนี่ย มันนอน มันออกหากิ๋นคืน กลางวันนี่มันก็อยู่ในถ้ำ มันเอาตี๋นมันจับกิ่งไม้แล้วมันเอาหัวหย่อนลงนะ แมงค้างคาวนี่นะ แมงค้างคาวนี่มันอยู่อาศัยในถ้ำนะ มีเป๋นหลายร้อยโต โอ้ ปรากฏว่าได้ฟังพระสงฆ์เปิ้นสาวกปฏิบัติธรรมอยู่ในป่านะ พระสงฆ์สวดมนต์แสดงธรรมโดยเสียงอันไพเราะจับใจ๋อิ่มเอิบ ได้ฟังน้ำธรรมกำสอน ได้ฟังเปิ้นสวดโยโกฮ้องก็ดีนะ มันประทับใจ๋ไพเราะจับใจ๋อิ่มเอิบว่าปีติในเสียงธรรมนั้น แม้แต่เป๋นสัตว์ติรัจฉานนะ ยังตั้งใจ๋ฟัง เพราะว่าแมงค้างคาวหมู่นั้นต๋ายไปแล้วก็ไปบังเกิดบนสวรรค์ว่าซะนะ เพราะผลแห่งก๋านฟังตั้งใจ๋นั่นเองนะ เคารพในธรรม แม้จะฟังบ่ฮู้เรื่องก็ต๋ามเต๊อะ อันนี้แหละ ป้อออกแม่ออกศรัทธาญาติโยมสาธุชนตังหลาย จุ่งนำไปพินิจพิจารณา ด้วยสติปัญญา แล้วก็เกิดผละอานิสงส์ อานิสงส์ในก๋านฟังห้าอย่างมีหยังแน่ นึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟังนะ ผู้ฟังย่อมได้ฟังสิ่งตี้คนบ่เกยฟังกั๋นเน่อ สอง สิ่งตี้ใดตี้มันได้ฟังแล้วบ่เข้าใจ๋ก็ย่อมเข้าใจ๋สิ่งนั้นชัดขึ้นมา สาม บรรเทาความสงสัยเสียได้ สี่ ทำความหันหื้อถูกต้อง ห้า จิตใจ๋ของผู้ฟังย่อมแจ่มใสเน่อ ศรัทธาเน่อ เฮาได้ฟังน้ำฟังธรรมมันม่วน เปิ้นเตสน์ธรรมอย่างเปิ้นเตสน์ธรรมม่วนๆ อย่างตุ๊ปี้โอเขาก็ดีแน่ ท่านอาจ๋ารย์ ท่านอาอาร์ตเขา ท่านพระครูวรธรรมนาถ ยามเจ๊านี่ก็ฟังท่านพระครูสังวรศิลาภิรักษ์ เปิ้นเตสน์ โอ้ย อย่างน้ำไหลม่วน สรุปฟังธรรมก็ม่วน เนี่ย ฟังน้ำฟังธรรมไปมันเกิดสุขอกสุขใจ๋ เปิ้นว่าสุสูสัง ลัพพเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ก็ฟังกั๋นไปโดยศรัทธานะ บ่ว่าธรรมบรรยายก็ต๋าม ธรรมสาธโวก็ต๋ามเนาะ เปื้อเป๋นก๋านประดับจิตใจ๋ของเฮา บางคนเนี่ยเปิ้นวอนเสียงนะ เสียง โอ้ย ลิ้วเสียงนะ อี้แม่ฟังบ่ฮู้เรื่อง แต่มันม่วนดีนะ ก็ม่วนก็คือว่าอิ่มอกอิ่มใจ๋แล้วเนาะลุงเนาะ อย่างเปิ้นฮ้องขวัญเหกขวัญเนี่ยนะ เฮาฟังเปิ้นลิ้วเสียงนะ โอ้ย เปิ้นฮำเรื่องข้าวมามก๋วยหน่วย เคาะข้าวมามปอแม่อี้นะ โอ้ น่ากัดอกนะลุงเน่อ นะ ฉะนั้นก็ฟังไป ขอหื้อศรัทธาสาธุชนทุกท่านนะ อันมีแม่จ๋ำปี วงศ์ฝั้น พร้อมด้วยคณะศรัทธาญาติโยมตังหลายตี้ได้สดับรับฟัง จงใจ๊หูเป๋นประโยชน์ ฟังธรรมมาหื้อเกิดแสงสว่างแห่งปัญญา สำรวมระวังไว้ จะบ่ได้เกิดมาหูหลึงหูโหนก ขอหื้อสาธุชนมีหูต๋าสว่างไสว ชวดช่วงชัชวาลนะ คิดสิ่งใดสมความปรารถนา อายุวัฒนะทุกท่าน และก็อายุหมั้นยืนยาว ดังเตสนามาในเรื่องค้างคาวฟังธรรม ก็หันว่าสมควรแก่กาลเวลา ก็ขอสมมุติหยุดติลงปลงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เป๋นธรรมบ่าเก่าเน่อ ศรัทธาญาติโยมตังหลาย อี่บ่างฟังธรรมนี่นะ ค้างคาวฟังธรรม สุสสูสัง ละภะเต ปัญญัง จบลงไป เมื่อก่อนนี่ก็จะเป๋นแม่จ๋ำปี วงศ์ฝันเนาะ เป๋นเจ้าภาพ เอาปอนนี่กั๋นเน่อ เอาปอนตวยกั๋นก่อน เอาปอนธรรมไว้ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ จบลงไป ศรัทธาญาติโยมตังหลาย มันก็เป๋นสัพเพเหระเน่อ แก๋งแคเน่อ บึดเอานึ่งมา บึดเอานึ่งมาอี้นะเนาะ เป๋นแก๋งแคไปเลย เมื่อแลงอี้คนก็ฟังกั๋นเถิงปอหลาย พูกเจ๊าก็ปะกั๋นต๋ามปกติ ผัดศุกร์เสาร์ ศรัทธา ก็จะเอาธรรมมาเตสน์หื้อฟังก้า มรดกธรรมก้า ไอ้นะ เมื่อเจ๊านี่มันปลอดโปร่งโล่งสมองดีนะ จะเอาเคิ่งเนี่ยกำเน่อ ศรัทธา สามเคิ่งตี้เป๋นเรื่องสำคัญเนี่ย ก็เรื่องเครื่องแบบนี่นะ ศรัทธา เครื่องแบบ เครื่องหมาย เครื่องมือ มันเป๋นเจื้อใด ลองฟังข้อตี้นึ่งเน่อ สามเคิ่งเรื่องสำคัญ ข้อตี้นึ่งเคิ่งหยัง เครื่องแบบ เครื่องแบบนี่คือสัง เครื่องแต่งก๋าย บอกหื้อฮู้ว่าแต่งก๋ายตั๋ว เปิ้นว่าแต่งตั๋วแบบนี้ก็ หรือว่าแบบเป๋นก๋านบ่งบอกนะ เปิ้นว่า ถ้าเปิ้นแต่งตั๋วแบบนี้เป๋นก๋านบ่งบอกว่า เถิงสถานภาพว่า อันนี้มันเป๋นนักเรียนด้วยนะ แต่งตั๋วเป๋นนักเรียนเนี่ยนะ เปิ้นใส่ชุดนักเรียน ใส่ชุดนักศึกษา อันนี้เปิ้นเป๋นครูเนี่ย เป๋นอาจ๋ารย์ หรือว่าเป๋นเจ้าหน้าตี้ตำรวจนี่นะ เป๋นทหารนี่เนาะ หรือว่าเป๋นนางพยาบาล หรือว่าเป๋นนายแพทย์นี่กะ เปื้อความเป๋นระเบียบในสังคมเนาะ นะ อย่างว่าตุ๊เจ้ามี เครื่องแบบก็ตุ๊เจ้าก็เนี่ยกะ ใส่ชุดเหลืองเนี่ยกะ แต่ว่ายศเปิ้นก้านี่ก็ผ่อตี้ผัดนะเนาะ ผัดยศนะ ก๋านแต่งก๋ายแต่ง สะดองผ้ามันนี่ก็อย่างเดียวกั๋นหมดอะ ผ่อตี้ไหน เปิ้นผ่อตี้ยศเปิ้น ผ่อตี้ผัดยศเปิ้นเนาะ ใบ วีเปิ้นว่า สอง เครื่องหมายเด้อ เจ้านั้นเครื่องแบบ อันนี้เครื่องหมายก็คือสัง เครื่องหมายก็คือเป๋นเครื่องว่ามียศนี่นะ เครื่องหมาย เครื่องบอกว่ามียศ มีต๋ำแหน่งหน้าตี้ระดับใดนี่ ก็และติดอยู่ตี้บนเครื่องแบบอีกตี้นึ่งเนี่ย ตี้เครื่องแบบเปิ้นน่ะเนาะ อย่างว่ายศก้าอย่างเนี้ย เปิ้นก็ติดอยู่ตี้บ่าหั้นเนาะ ตำรวจทหารเปิ้นก็ติดตี้บ่าตี้หน้าอกผ่อก้าน่ะ นี่เครื่องหมายบ่ลอ ต่อไปสุดท้ายเครื่องมือนี่ลอ คือสัง เครื่องมือนี่ก็เครื่องตี้บอกได้ว่า โอ้ อันนี้อุปกรณ์อย่างเนี้ย อุปกรณ์ไฟฟ้า อันนี้ช่างไฟเนาะ เนาะ อันนี้อุปกรณ์อย่างเนี้ย โอ้ อันนี้เป๋นไขควงกำสังกาเนี่ย มันเครื่องจักรกลเนี่ย ซ่อมรถเครื่องก้าน่ะเนาะ อันนี้เป๋นเครื่องเนี่ย เครื่องทำมาหากิ๋นเปิ้น เจ้น อันนี้เป๋นเลื่อย เลื่อยฝรั่งตวยเนี่ย อันนี้เป๋นช่างไม้ตวย ค้อนเนี่ย หรือว่า กบใส่ไม้เนี่ย กบไฟฟ้า ก็เต๋าไฟฟ้าน่ะเนาะ อันนี้เป๋นเครื่องมือของใจ๊ ของช่างไม้เน่อนะ แล้วก็ไถลอ ไถนี่กราด เป๋นเครื่องมือของจาวนานี่ ไถนี่นะ แล้วก็ครูอาจ๋ารย์นี่ก็จะต้องมีหลักวิชาความฮู้เป๋นเครื่องมือนี่ เป๋นเครื่องมือ ตำรวจนี่ก็จะต้องฮู้ระเบียบกฎหมายตวยนี่ ลักษณะความผิด คดีแพ่ง คดีอาญา อย่างอี้เป๋นต้น แน่ อี้โด ศรัทธา นี่เครื่องแบบเครื่องหมายเครื่องมือนี่นะ ศรัทธา เฮาสู่จู้กั๋นฟัง หื้อฟังตรงนี้ แถมแบบนึ่ง อันนี้เปิ้นว่าหื้อ อันนี้ก็เปิ้นบอกว่า วาทะของมหาตมคาธี เนี่ย มหาตมคาธีสี่อย่างเน่อ อันนี้เป๋นวาทะ เป๋นกำอู้กำจ๋า วาทะของนักบุญท่านนึ่งนะ เนี่ย มหาตมคาธี มีสี่ข้อ นึ่ง งานบางอย่างเฮาทำได้โดยวาจ๋า นี่ ทำได้โดยวาจ๋าในงานบางอย่างนะ บางเตื้อบางทีนี่บ่ไปเถิงสถานตี้นะ สั่งงานโดยมือถืออะ เอาอย่างนั้นเน่อ อย่างนี้เน่อนะ เนี่ย โดยวาจ๋าก็คือวจีไป แล้วก็สอง งานบางอย่างนั้นเฮาทำได้โดยก๋านนั่งเงียบ เออ นั่งเงียบนี่เปิ้นจะหื้อจะหา ไปพกหยังจ๊ะ เงียบเงียบดักเนี่ยเนาะ สาม งานบางอย่างเฮาทำได้ด้วยก๋านกระทำ ก็อย่างกั๋นนะ ก๋านกระทำน่ะก็ทั่วไปอะ เฮาจะไปเกี่ยวข้าวอะ จะไปบกดินสินตอน่ะ ก๋านกระทำ งานบางอย่างนี่ต้องทำโดยก๋าย คือก๋านกระทำ บกดินสินตอน่ะเนาะ สุดท้ายข้อตี้สี่ ถ้าทุกอย่างตี้ทำไปนั้น เฮาทำไปโดยความฮู้จริง นั่นแหละคืองาน นี่ ถ้าว่ามันเป๋นงานเนี่ย เอาเหอะ มันมาแป๋งอย่างนั้น เออ วันนี้คนเนี่ยมันบ่ฮู้งานน่ะ บ่ฮู้จางหยังสักอย่าง เออ มันจะจางไปตางไหนน่ะ เอามาคุมเคิงเลยน่ะ เอามาคุมเคิงน่ะ มิกโตใด มิกเซอร์อันใด หลีอันใด เอาเปิดเพลงเล่งโตใดน่ะ เออ เล่งโตใด มันก็ไปฮู้ ศรัทธาเนาะ เนี่ย ใจ๊คนบ่ถูกงานเนี่ยนะ เออ อันนี้ก็เป๋นเบ็ดเตล็ดเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็ก้อยเซาะมาหาว่าแถมเนาะ เป๋นอย่างอันมรดกธรรมกาอี้นะ มาเล่าสู่จู้กั๋นฟัง วันนี้ก็คงจะได้เวลานำรายก๋านจากลาศรัทธาญาติโยมไปก่อนเน่อ ลิ้นเอาโต๊ะโจยมายาว บางทีก็ถูกใจ๋ บางทีก็บ่ถูกใจ๋ ปี๋ 66 65 มาแล้วอี้นะ เออ ฉะนั้นก็ศรัทธาญาติโยมก็ฟังกั๋นไปบริบูรณ์ละ ตุ๊ลุงก็จะขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ เออ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จะได้ตัดสัญญาณหื้อน้องเจเจเน่อ อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง